గుడ్ ఈవినింగ్, వెల్కమ్ టు ఏబిఎన్ దిక్సూచి. గత 16 సంవత్సరాలుగా మేనేజ్మెంట్ హోటల్ మేనేజ్మెంట్ రంగాల్లో నంబర్ వన్గా పేరుగాంచిన సంస్థ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ విలువలతో కూడిన విద్యను అందించడమే ఆశయంగా ఉన్నత విద్య సమాజం పట్ల చక్కని అవగాహన విద్యార్థుల్ని ఉన్నత ఉద్యోగులుగా తీర్చిదిద్దాలన్న తపన సన్ ఇంటర్నేషనల్ని ప్రగతి బాటలో నడిపిస్తున్నాయి. దేశంలోని ప్రముఖ 5-స్టార్ హోటల్స్ మరియు మల్టీనేషనల్ కంపెనీలతో పాటు విదేశాల్లో సైతం కొన్ని వేల మంది విద్యార్థులకు ప్లేస్మెంట్ ఇచ్చిన ఘనత సన్ ఇంటర్నేషనల్కే దక్కింది. సన్ ఇంటర్నేషనల్ ఆఫర్ చేసే మేనేజ్మెంట్ హోటల్ మేనేజ్మెంట్ ప్రోగ్రాంలు ప్రత్యేకతలు వాటి వల్ల భవిష్యత్ ఉపయోగాల గురించి మనతో చర్చించడానికి స్టూడియోలో ఉన్నారు సన్ ఇంటర్నేషనల్ చైర్మన్ శ్రీకాంత్ గారు. వారితో సన్ ఇంటర్నేషనల్ ఆఫర్ చేసే కోర్సెస్ గురించి మనం డిస్కస్ చేసే ముందు కాలేజీకి సంబంధించిన ఏవిని ఒకసారి చూద్దాం. Never serious about life. My careless attitude was a concern for my people. Luckily, I studied at a great place, and that made all the difference. Today, I'm the master chef at a 5-star hotel and serving my first guest. Today is my big day. This is the bright side. Thanks to Sun. I'm always at the forefront of breaking conventions, thinking beyond the obvious. That made me go against my parents' wishes and choose business management. Today, I'm a successful manager presenting the company's sales strategy. Today is my big day. This is the bright side. Thanks to Sun. Everyone dreams of making it big in life, but only a few make it to the top because they are fortunate to be at the right place at the right time. That makes their future bright. This is where dreams are built. And I still remember my first day of college. My first day was filled with surprises. I was overwhelmed by the director's inspirational message and warm welcome. It felt like a family bonding, and I was happy to be a part of the Sun family. I was always in a playful mood and chopped the vegetables the wrong way. It was tough to focus on work. When I tried, I picked up the wrong tool. At Sun, we are blessed to have teachers who strive for our perfection. My first time in a group discussion, was feeling so nervous. I had a lot to say but couldn't. Our director advised me to have a good eye contact with others in the group. That boosted my confidence and made others attentive. These seeds of motivation at Sun made me a great speaker. Sun believes in the real spirit of Atithi Devo Bhava and trains us on the art of welcoming guests and front office management in a real environment. This is where the classroom theory meets practical exposure. The interactive classroom sessions inspired hope, ignited imagination, and instilled a love of learning. We enjoyed and savored every bit of it. Our professors had answers to all the questions to come. A good ambience sets the right mood. At Sun, we were trained to create a better one, and sometimes even the best. The excellent lab facility kept us in sync with technology and made us better managers. Good health starts with good food. The Food and Nutrition Lab works on this principle to make the world a healthy place. The mock restaurant setup gave more practical insights into the world of hotel management. An investment in knowledge pays the best interest. We constantly improved our learning curve
with the wealth of books in the library. We all make mistakes, but the faculty at Sun ensures that you learn from your mistakes and become experts. The guest lectures at Sun motivated and transformed us into future leaders. They also left us with many fond memories. Food presentation is essential to the success of a dish, and we perfected it. The college encouraged us in cultural and sports events that built a well-rounded profile. The mock interview guidance made us placement ready. Industry experts gave valuable inputs to work on new ideas. The corporate internships helped us build a successful career. We were at the right place at the right time and fulfilled our dreams. We followed the Sun's path, and now success follows us. 15 years of Sun, many success stories and still counting. Sun International Institute of Tourism and Management. Vishakhapatnam, Rishikonda, Hyderabad. Right to the college ki sambandhinchina AV chusam Srikanth garu unnaru Sun International Institute chairman. ఆయన్ని అడిగి వాళ్ళు ఆఫర్ చేసే కోర్సెస్ ఏంటో, స్టూడెంట్స్కి ఆ కోర్సెస్లో జాయిన్ అవ్వడం వల్ల ఎలాంటి కెరీర్ ఆపర్చునిటీస్ ఉంటాయో వారి మాటల్లోనే తెలుసుకున్నాం. శ్రీకాంత్ గారు, గుడ్ ఈవినింగ్ అండి. గుడ్ ఈవినింగ్ అండి. వెల్కమ్ టు దిక్సూచి. థ్యాంక్ యూ. శ్రీకాంత్ గారు, ఏవి చాలా బాగుంది. అంటే ఒక పేరెంట్స్కి ఒక వ్యూ అనేది వచ్చింది ఏవి చూశాక. అంటే మామూలుగా స్టూడెంట్స్కి తెలుస్తూ ఉంటుంది కానీ, బట్ పేరెంట్స్కి మాత్రం కోర్సెస్ ఎలా నడుస్తాయి అనేది కళ్ళకు కట్టినట్టు చాలా చక్కగా చూపించారు. సో థ్యాంక్ యూ వెరీ మచ్ ఫర్ దట్. సో శ్రీకాంత్ గారు, ఈసారి మనం మామూలు పరిస్థితుల్లో అయితే ఇప్పుడు అసలు కోర్సెస్ అనేవి స్టార్ట్ అయిపోయి ఉండాలి, కొంత సిలబస్ కూడా అయిపోయి ఉన్న పరిస్థితి. కానీ ఇప్పుడున్న కరోనా టైమ్స్లో సో మరి అకాడమిక్ ఇయర్ లేట్ అవ్వడము, ఆల్రెడీ సెకండ్ ఇయర్ కానీ థర్డ్ ఇయర్ స్టూడెంట్స్ కానీ వాళ్ళకి ఎలా సన్ ఇంటర్నేషనల్లో జరుగుతుంది క్లాసెస్, లేదా కొత్త వాళ్ళు జాయిన్ అవ్వడానికి అడ్మిషన్స్ ఎప్పటి నుంచి మొదలు పెడుతున్నారు? యాక్చువల్గా సెకండ్ ఇయర్కిను ఫైనల్ ఇయర్స్కి ఆల్రెడీ నవంబర్ ఫస్ట్ వీక్ నుంచి క్లాసెస్ స్టార్ట్ అయిపోయినాయండి, బోత్ ఇన్ హైదరాబాద్ అండ్ విశాఖపట్నం. ప్లస్ కొత్త బ్యాచెస్కి ఏంటంటే 21st December నుంచి క్లాసెస్ స్టార్ట్ అవుతాయండి. కాకపోతే ఏంటంటే స్టూడెంట్స్, అంటే పాత స్టూడెంట్స్కి కొత్త స్టూడెంట్స్కి ఎవరికైనా కానీ గవర్నమెంట్ ఏం చెప్పిందంటే, ఫర్ ద సేఫ్టీ ఆఫ్ స్టూడెంట్స్ దృష్టిలో పెట్టుకుని పేరెంట్ యొక్క అంటే అనుమతితో క్లాస్కి రావాలంటే స్టూడెంట్ క్లాస్కి రిటర్న్ కన్సర్న్ ఇవ్వాలండి, క్లాస్కి రావచ్చు. లేదంటే కనుక ఇంట్లో ఉన్న వాళ్ళకి ఆన్లైన్ ప్రొవైడ్ చేయాలండి. సో వీఆర్ డూయింగ్ ద సేమ్ ప్రాసెస్ అనమాట. అంటే స్టూడెంట్స్కి ఆన్లైన్ ఇస్తున్నాము, అలాగే ఆఫ్లైన్ ఇస్తున్నాం. ఆన్లైన్లో ఇచ్చినప్పుడు సేఫ్టీ పర్పస్ అదంతా కూడా పేరెంట్ స్టూడెంట్ చూసుకుంటారు. బట్ ఆఫ్లైన్ వచ్చే పిల్లలకు మాత్రం మనం చాలా జాగ్రత్తలు తీసుకోవాల్సిన అవసరం ఉందండి. ఏం జాగ్రత్తలు అంటే, ఫస్ట్ క్యాంపస్ అంతా కూడా శానిటైజ్ చేయటం అనమాట. శానిటైజ్ ఎవ్రీడే, శానిటైజింగ్ మార్నింగ్ ఈవినింగ్ రెండు పూట్ల శానిటైజ్ చేయాల్సిందే. తర్వాత ఏంటంటే స్టూడెంట్ రాగానే టెంపరేచర్ చెక్ చేయడం, ఆ తర్వాత మాస్క్ ధరించాడా లేదా అని చూడటం, ఆ తర్వాత క్లాస్ రూమ్లో వచ్చి ఫిజికల్ డిస్టెన్స్, అంటే ఇంతకుముందు 60 people ఒక క్లాస్ రూమ్లో ఉండేవాళ్ళండి, ఇప్పుడు 30 people ఒక క్లాస్ రూమ్లో పెడుతున్నాం అనమాట. అలా పెట్టి తర్వాత హాఫ్ డే క్లాసెస్ అనమాట, అంటే ఫుల్ డే క్లాసెస్ కాకుండా హాఫ్ డే క్లాసెస్ పెడతాం. మూలంగా ఏంటంటే స్టూడెంట్ ఓన్లీ 3 classes అటెండ్ అవుతాడు. సో కానీ సిలబస్ మాత్రం ఏంటంటే కవర్ చేయడానికి వీ ఆర్ ట్రయింగ్ ద మ్యాక్సిమం లెవెల్ బెస్ట్ అనమాట. బట్ అకాడమిక్ టైం కూడా, అంటే డేట్స్ కూడా మొత్తం 250 days వస్తాయండి, ఆల్మోస్ట్ 250 days వస్తాయి. దాంట్లో కంగారు పడాల్సిందే లేదు. సిలబస్ని ఏంటంటే హరీబరీగా కంప్లీట్ చేసేది లేదు కానీ, బట్ స్టూడెంట్కి అర్థమయ్యేటట్టు, స్టూడెంట్కి చాలా అంటే మంచి ఫ్లెక్సిబుల్గా ఉండే డేస్ అన్నీ కూడా వాళ్ళు కవర్ అయ్యేటట్టు మనం ప్లాన్ చేస్తున్నాం. రైట్, శ్రీకాంత్ గారు, మీతో మాట్లాడడానికి సురేష్ కాల్ చేశారు. సురేష్, గుడ్ ఈవినింగ్ అండి. శ్రీకాంత్ గారు ఉన్నారు, మీ డౌట్ ఏంటో అడగండి. నమస్తే సార్, గుడ్ ఈవినింగ్ సార్. గుడ్ ఈవినింగ్ సురేష్ గారు, చెప్పండి. సార్, మాది శ్రీకాకుళం సార్. ఓకే. మా సిస్టర్ బైపీసీ కంప్లీట్ చేశారండి. ఓకే. సో ఫ్యూచర్ లో ప్రాస్పెక్ట్స్ ఏంటి అంటే, తన జాబ్స్ పరంగా కానీ ఫ్యూచర్ ఏమైనా కోర్స్ కానీ ఏమైనా ఉంటే కొంచెం చెప్తారా సార్ ప్రాస్పెక్ట్స్ కోసం? డెఫినెట్ గా అండి. ఇంటర్ కంప్లీట్ అంటే సైన్స్ బ్యాక్గ్రౌండ్ ఉన్న స్టూడెంట్స్కి, అంటే సైన్స్ బ్యాక్గ్రౌండ్ ఉండి బైపీసీ అని ఎక్కువగా చాలామంది పిల్లలు చదువుతారనమాట. బైపీసీ చదివే పిల్లలు చాలా వరకు వాళ్ళకి సైన్స్ బ్యాక్గ్రౌండ్లో ఏం కోర్సులు ఉన్నాయి అన్నది పూర్తి అవగాహన ఉండదు. ఎందుకంటే వాళ్ళకి ఓన్లీ మెడిసిన్ అన్న దాని మీదే దృష్టి ఉంటుందండి. సో మెడిసిన్లో ఎప్పుడైతే సీట్ రాదో, ఒకసారి కొంచెం ప్యానిక్ అవుతారు, కొంచెం కంగారు పడతారే ఇప్పుడు నా ఫ్యూచర్ ఏంటి, చాలా డిసప్పాయింట్ అవుతారనమాట. అలాంటి పిల్లలకి ఏంటంటే అండి, ఆల్టర్నేట్ ప్రోగ్రామ్స్ చూపించడం చాలా ముఖ్యం అనమాట. అంటే వాళ్ళు డిసప్పాయింట్ చేయకుండా ఫ్యూచర్ చాలా బాగుంటుంది, మీరు డాక్టర్ ఎంబీబీ
ఎంబీబీఎస్ చేసిన డాక్టర్తో అలాగే మీరు సొసైటీలో మంచి పేరు తెచ్చుకోగలుగుతారు, అలాగే సోషల్ ఇదే కాకుండా ఫైనాన్షియల్ స్టేటస్ కూడా మీరు తెచ్చుకోగలుగుతారని చెప్పి మనం ఎక్స్ప్లెయిన్ చేయగలిగే కోర్సులు కొన్ని ఉన్నాయండి. దాంట్లో ముఖ్యమైనది బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ అన్నమాట. బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ నేను ఎందుకు చెప్తున్నానంటే వీళ్ళు ఫుడ్ అండ్ న్యూట్రిషన్ చేసిన పిల్లలు వీళ్ళకి హాస్పిటల్స్లో జాబ్స్ వస్తాయండి. న్యూట్రిషన్స్గా న్యూట్రిషన్ చేస్తారు కాబట్టి న్యూట్రిషన్స్ అండ్ డైటీషియన్స్గా వీళ్ళకి హాస్పిటల్స్లో జాబ్స్ వస్తాయి. అంటే ఆ హాస్పిటల్స్ కూడా చాలా పెద్ద హాస్పిటల్స్ అండి, లైక్ అపోలో కానీ, కేర్ కానీ, పినాకిల్ కానీ, స్టార్ కానీ, ఇలాంటి హాస్పిటల్స్లో జాబ్స్ వస్తాయి. అలాగే వీళ్ళకి ఫార్మసిటికల్ కంపెనీస్లో జాబ్స్ వస్తాయి, ఎలా రెడ్డీస్ ల్యాబ్స్, దివీస్ ల్యాబ్స్, హెట్రో ఇలాంటి వాటిలో, భారత్ బయోటెక్ ఇలాంటి వాటిల్లో కూడా జాబ్స్ వస్తాయండి. ఎందుకంటే వీళ్ళకి న్యూట్రిషన్ కూడా చేస్తారు కాబట్టి. సో దీస్ పీపుల్ విల్ బి కాల్డ్ యాజ్ డాక్టర్స్ అనమాట. ఇండైరెక్ట్గా వీళ్ళు మెడిసిన్ చేయకపోయినా డాక్టర్స్ అని పిలువబడతారు. యాప్రాన్ వేసుకుంటారు, సెటోస్కోప్ వేసుకుంటారు, రీసెర్చ్ చేస్తూ ఉంటారు. సో వీళ్ళని డాక్టర్స్ అని పిలుస్తారనమాట. సో దాని మూలంగా ఏంటంటే వీళ్ళకి ఫైనాన్షియల్ స్టేటస్తో పాటు సొసైటీలో మంచి వెయిటేజ్ కూడా పెరుగుద్ది. అది కాకుండా చాలా పెద్ద పెద్ద అంటే ఇండస్ట్రీస్ అండి, అంటే ఫుడ్ ఇండస్ట్రీస్ లైక్ క్యాడ్బరీస్ అవ్వచ్చు, ప్యారలే అవ్వచ్చు, నెస్లే అవ్వచ్చు, హెరిటేజ్ అవ్వచ్చు, రిలయన్స్ ఫ్రెష్ అవ్వచ్చు, ఇలాంటి ఆర్గనైజేషన్స్లో వీళ్ళకి చాలా పెద్ద పెద్ద డిజిగ్నేషన్స్తో ఉద్యోగాలు వచ్చే అవకాశాలు కూడా చాలా ఎక్కువ ఉన్నాయండి. అది కాకుండా ఇవాళ రోజున హెల్త్ రిసార్ట్స్ అవ్వచ్చు, హోటల్స్ అవ్వచ్చు, తర్వాత ఇండివిజువల్గా ఎవరినన్నా డైటీషియన్స్ కావాలంటే ఇవాళ రోజున స్పోర్ట్స్ పీపుల్కి కానీ, లేకపోతే రాజకీయ నాయకులకి, ఫిలిం స్టార్స్కి, వీళ్ళందరికీ పర్సనల్ డైటీషియన్స్కి చాలా అవసరం అండి. ఇవాళ రోజున హెల్త్ మీద చాలా కాన్షియస్నెస్ పెరిగిపోయింది, ఇంకా కోవిడ్ వచ్చినాక ఇంకా కాన్షియస్నెస్ పెరిగింది. సో అందుమూలంగా వీళ్ళకి ఏంటంటే చాలా బ్రైట్ ఫ్యూచర్ ఉంటుందండి బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ చేసిన వాళ్ళకి. ఈ మీ సిస్టర్ని విజయనగరం నుంచి మాట్లాడుతున్నారంటున్నారు కాబట్టి వైజాగ్లో మనకి రెండు బ్రాంచెస్ ఉన్నాయండి. ద్వారకా నగర్ మెయిన్ రోడ్లో ఒక క్యాంపస్ ఉంది, అలాగే బీచ్ రోడ్లో సాగర్ నగర్లో ఒక క్యాంపస్ ఉంది. రెండు క్యాంపస్లో ఎక్కడైనా మీరు అడ్మిషన్ తీసుకోవచ్చు. రెండు చోట్ల గర్ల్స్కి హాస్టల్స్ ఉన్నాయి, హాస్టల్స్ కూడా చాలా బాగుంటాయి, మంచి వార్డెన్స్ ఉంటారు, తర్వాత సెక్యూరిటీ పరంగా చాలా జాగ్రత్తలు తీసుకుంటాం. సో మీరు ఇమీడియట్గా కొంచెం కాలేజ్కి వచ్చి డైరెక్టర్ గారిని కలిసి అడ్మిషన్ ప్రాసెస్ గురించి తెలుసుకుని అడ్మిషన్ తీసుకోండి, ఇంట్రెస్ట్ ఉంటే కనుక. ఎందుకంటే December 21st నుంచి బ్యాచెస్ స్టార్ట్ అయిపోతున్నాయి, మీకు టైం కూడా కొంచెం తక్కువ ఉందండి. రెడ్ శ్రీకాంత్ గారు మీతో మాట్లాడడానికి శ్రీనివాస్ కాల్ చేశారు. శ్రీనివాస్ గారు నమస్తే, మీ డౌట్ ఏంటో అడగండి. మా అబ్బాయి బీఎస్సీ హోటల్ మేనేజ్మెంట్ అయిపోయిందండి విజయవాడలో. ఓకే శ్రీనివాస్ గారు, ఇప్పుడు ఎంబీఏ టూరిజం అండ్ హోటల్ మేనేజ్మెంట్ చేయాలి అనుకుంటున్నాడు. ఓకే అండి, మీ కాలేజీలో ఫీజు ఎంత అవుతుంది, దానికి మీకు ఇది రీఎంబర్స్మెంట్ ఏమైనా వస్తుందా అనేది కావాలండి. ఓకే అండి, ఫీజు ఇది టూ ఇయర్స్ ప్రోగ్రామ్ అండి. ఎంబీఏ ఇన్ హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం అనేది 2 ఇయర్స్ ప్రోగ్రాము. మనకి ఇక్కడ ఫీజు రీఎంబర్స్మెంట్ ఉండదు కానీ అండి, కాకపోతే ఏంటంటే స్కాలర్షిప్స్ ఉన్నాయి, కాలేజ్ స్కాలర్షిప్స్ ఉంటాయండి. డిగ్రీలో కనుక అంటే ఇంతకుముందు చేసిన హోటల్ మేనేజ్మెంట్ డిగ్రీలో కనుక 80% అబవ్ వస్తే కనుక ఆల్మోస్ట్ 50,000 రూపీస్ స్కాలర్షిప్ వస్తుందండి. ఆ స్కాలర్షిప్ అవైల్ చేసుకోవచ్చు. 70% వస్తే కనుక 25,000 దాకా స్కాలర్షిప్ వస్తుంది, అది అవైల్ చేసుకోవచ్చు. ఇకపోతే మన ప్రోగ్రామ్ కొంచెం డిఫరెంట్ ప్రోగ్రామ్ శ్రీనివాస్ గారు. ఈ ప్రోగ్రామ్ ఎలా ఉంటుందంటే ఫస్ట్ 1 ఇయర్ మొత్తం టోటల్గా బాబు ఆల్రెడీ హోటల్ మేనేజ్మెంట్ బ్యాక్గ్రౌండ్ నుంచి వస్తున్నాడు కాబట్టి ఇంకా బాబుకి ఎక్కడెక్కడ ల్యాకింగ్ ఉన్నాడు అంటే ఇంకా ఎక్కడెక్కడ ట్రైన్ చేయాలి, ఎక్కడెక్కడ ఇంకా బెటర్ సబ్జెక్ట్ ఇవ్వాలి, బెటర్ నాలెడ్జ్ ఇవ్వాలి, కమ్యూనికేషన్ స్కిల్స్ ఎలా ఉన్నాయి, పర్సనాలిటీ ఎలా ఉంది, బాడీ లాంగ్వేజ్ ఎలా ఉంది, వీటి మీద ఇంకా కంప్లీట్గా ట్రైన్ చేసి 2nd ఇయర్ కంప్లీట్గా తనకి ఒక నచ్చిన హోటల్లో అంటే 5-star హోటల్స్లో అనమాట, 5-star హోటల్స్ తగ్గకుండా ఒక 5-star హోటల్లో ట్రైనింగ్ పెట్టేస్తామండి. అంటే కంప్లీట్గా ఇంకా ఉద్యోగానికి వెళ్తాడు, అంటే జాబే చేస్తాడు 2nd ఇయర్ అంతా. ఓన్లీ సిలబస్ కంప్లీట్ చేయడానికి 2 రోజులు మాత్రమే కాలేజ్కి వస్తాడండి, అంటే ఫ్రైడే సాటర్డే మాత్రమే కాలేజ్కి వస్తాడు. అలా 2nd ఇయర్ అంతా చేస్తాడు. దాని మూలంగా మంత్కి అరౌండ్ 15,000 నుంచి 25,000 రూపీస్ దాకా స్టైఫండ్ సంపాదిస్తాడు తను. తర్వాత ప్రాక్టికల్ ఎక్స్పీరియన్స్ అనమాట, అంటే అక్కడ ఇండస్ట్రీకి వెళ్ళి వర్క్ చేస్తున్నాడు కాబట్టి ప్రాక్టికల్ ఎక్స్పీరియన్స్ చాలా ఎక్కువ వస్తుందండి. అలా 1 ఇయర్ కంప్లీట్ చేసినాక 100% ఇంకా బాబుకి మనం ఉద్యోగం ఇప్పించక్కర్లేదండి, 100% బాబుకి ఉద్యోగాలు కోర్స్ కంప్లీట్ అయ్యేపటికి 4-5 చేతిలో ఉంటాయి. ఇకపోతే ఫీజు వచ్చి మొత్తం 3 లక్షల రూపాయలు అవుతుందండి 2 సంవత్సరాలకి కలిపి. ఇక నేను చెప్పిన పర్సంటేజ్ ఉంటే కనుక మీరు స్కాలర్షిప్ కాలేజ్ స్కాలర్షిప్ అవైల్ చేసుకోవచ్చు. ఇకపోతే మీకు బాబు సంపాదన కూడా అంటే ఆల్మోస్ట్ 1 ఇయర్లోనే 2 లాక్స్ దాకా సంపాదించే అవకాశం కూడా కాలేజ్ కల్పిస్తుందండి. రెడ్ శ్రీకాంత్ గారు, సన్ ఇంటర్నేషనల్ ఏ కోర్సెస్ ఆఫర్ చేస్తుంది, హోటల్ మేనేజ్మెంట్లో కావచ్చు, బిజినెస్ మేనేజ్మెంట్ కావచ్చు, లేదా బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ కావచ్చు? హోటల్ మేనేజ్మెంట్ ఎస్పెషలీ అండి ప్రతి ఏజ్ గ్రూప్కి, ప్రతి క్వాలిఫికేషన్కి సంబంధించి ఒక కోర్సు ఉందండి. ఇవాళ రోజున 10th పాస్ అయిన పిల్లలకు కూడా చాలా అవేర్నెస్ వచ్చింది హోటల్ మేనేజ్మెంట్ చేయాలని. కానీ వాళ్ళు హోటల్ మేనేజ్మెంట్లో ఇంటర్మీడియట్లో హోటల్ మేనేజ్మెంట్ ఉందా లేదా అని చాలామంది పిల్లలకు తెలియదు. అంటే ఇంజనీరింగ్ చేయాలనుకున్న వాళ్ళు ఎంపీసీ ఎలా చేయాలో, బైపీసీ మెడిసిన్ చేయాలనుకున్న వాళ్ళు బైపీసీ ఎలా చేయాలో, అలాగే హోటల్ మేనేజ్మెంట్ డిగ్రీ చేయాలనుకున్న వాళ్ళు ఇంటర్లోనే హోటల్ మేనేజ్మెంట్ ప్రోగ్రామ్ చేయొచ్చు. దీంట్లో ఓన్లీ హోటల్ మేనేజ్మెంట్ సబ్జెక్ట్స్ ఉంటాయి, లాంగ్వేజెస్ ఉంటాయండి. ఈ 2 సంవత్సరాలు ఇంటర్మీడియట్ తర్వాత డిగ్రీ
కూడా మా దగ్గరే కంటిన్యూ అయిపోతారండి. సో టోటల్గా 3 ఇయర్స్ ప్లస్ 2 ఇయర్స్ ఇంటర్మీడియట్ కాబట్టి టోటల్గా 5 ఇయర్స్ ప్రోగ్రామ్, ఇంటిగ్రేటెడ్ ప్రోగ్రామ్. కానీ కాలేజీలో ఉన్న చదువుకునేది పిల్లలు 4 ఇయర్స్ మాత్రమే చదువుకుంటారు. 4 ఇయర్స్ మాత్రమే పేరెంట్స్ ఫీజెస్ కూడా పే చేస్తారండి. 5th ఇయర్ కంప్లీట్గా 5-స్టార్ హోటల్స్లో కానీ ఇండియాలో ఏదైనా 7-స్టార్ హోటల్ ఐ మీన్ 5-స్టార్ డిలక్స్ హోటల్స్లో కానీ ట్రైనింగ్ పెడతాము. ఆ ట్రైనింగ్ పెట్టినప్పుడు ఫుడ్ అండ్ అకామిడేషన్తో పాటు స్టైఫండ్ కూడా పే చేస్తారు. తర్వాత 100% జాబ్ అష్యూరెన్స్ కాలేజ్ ఇస్తుంది. ఇది 10th పాస్ అయిన పిల్లలకి. ఇంటర్ పాస్ అయిన పిల్లలకి హోటల్ మేనేజ్మెంట్లో 2 ప్రోగ్రామ్స్ ఉన్నాయండి. బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ, బ్యాచిలర్స్ ఇన్ హోటల్ మేనేజ్మెంట్. ఈ రెండింటికి డిఫరెన్స్ ఏంటంటే బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ అయితే 2.5 ఇయర్స్ కాలేజ్కి వచ్చి చదువుకుంటారు, 6 మంత్స్ ట్రైనింగ్ ఉంటుందండి. అదే బీహెచ్ఎం బ్యాచిలర్స్ ఇన్ హోటల్ మేనేజ్మెంట్ అయితే 2 ఇయర్స్ కాలేజ్కి వస్తారు, లాస్ట్ 1 ఇయర్ సింగపూర్ పంపిస్తాం. సింగపూర్లో 6 మంత్స్ చదువుకొని 6 మంత్స్ ఇంటర్న్షిప్ చేస్తారు. ఆ ఇంటర్న్షిప్లో దగ్గర దగ్గరగా 4 లాక్స్ నుంచి 5 లాక్స్ రూపీస్ దాకా సంపాదించే అవకాశం కాలేజ్ కల్పిస్తుందండి వాళ్ళకి ఇంటర్న్షిప్లో వాళ్ళకి అవైల్ చేసుకునేటట్టు. అలాగే ఐ మీన్ మాస్టర్స్ లెవెల్స్లో పోస్ట్ గ్రాడ్యుయేషన్ డిప్లొమా ఇన్ హోటల్ మేనేజ్మెంట్ ఉంది, అలాగే మాస్టర్స్ ఇన్ ఎంబీఏ ఇన్ హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం ఉంది. ఈ ప్రోగ్రామ్స్ అన్ని హోటల్ మేనేజ్మెంట్లో ఉన్నాయండి. ఇవన్నీ కూడా అన్ని ఏజ్ గ్రూప్స్ వాళ్ళకి అన్ని క్వాలిఫికేషన్స్కి తగ్గట్టు హోటల్ మేనేజ్మెంట్ ప్రోగ్రామ్స్ డిజైన్ చేయడం జరిగింది. అందరికీ కూడా ఐఐపి ప్రోగ్రామ్స్, చదువుకునేటప్పుడు ఉద్యోగం చేయడం, చదువుకునేటప్పుడు డబ్బులు సంపాదించడం, చదువుకునేటప్పుడు ఎక్స్పీరియన్స్ సంపాదించడం, చదువుకునేటప్పుడు ఎక్స్పోజర్ రావడం, దాని మూలంగా వాళ్ళకి ఫ్యూచర్లో చాలా బ్రైట్గా చాలా బ్రహ్మాండంగా క్వాలిఫికేషన్తో పాటు చాలా బ్రహ్మాండమైన ఎక్స్పీరియన్స్ ఎక్స్పోజర్ ఇవ్వటమే కాకుండా వాళ్ళకి లైఫ్లో వెనక తిరిగి చూసుకోకుండా వాళ్ళకి ఉద్యోగం చేసుకునే సత్తా వాళ్ళకి వచ్చేటట్టు మేము నేర్పించడం జరుగుతుందండి. రైట్ సార్, మీతో మాట్లాడడానికి లక్ష్మీ గారు కాల్ చేశారు. లక్ష్మీ గారు నమస్తే అండి. శ్రీకాంత్ గారు ఉన్నారు హోటల్ మేనేజ్మెంట్ మేనేజ్మెంట్ కోర్సెస్ కి సంబంధించి మీ డౌట్స్ ఏంటో అడగండి. హలో, నమస్తే లక్ష్మీ గారు. నేను లక్ష్మీ చూడిక, మా పాప పేరు లక్ష్మీ చూడిక అండి. తను బైపీసీ చేస్తుంది, సెకండ్ ఇంటర్ ఇప్పుడు. ఓకే అండి. తను బైపీసీ అయిన తర్వాత ఎలా అండి నీట్ ఒకవేళ ర్యాంక్ రాకపోతే ఏ కోర్స్ తీసుకోవచ్చు ఏంటి అనేది? ఫస్ట్ ఆఫ్ ఆల్ మీ అమ్మాయికి ఆల్ ది బెస్ట్ చెప్తున్నానండి. డెఫినెట్గా పాపకి బైపీసీ చేస్తుంది కాబట్టి నీట్లో ర్యాంక్ రావాలని కోరుకుంటున్నాను. ఒకవేళ రాకపోతే దేర్ ఆర్ చాలా ఆపర్చునిటీస్ ఉన్నాయండి. అంటే బైపీసీ చదివిన పిల్లలకి వాళ్ళ రోజున బీఎస్సీలో చాలా ప్రోగ్రామ్స్ ఉన్నాయి. దాంట్లో వన్ ఆఫ్ ద ఫెంటాస్టిక్ ప్రోగ్రామ్ బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్, ఆడపిల్లలకైతే కనుక చాలా బ్రహ్మాండంగా సూట్ అవుద్ది. అలాగే బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ కూడా చాలా మంచి ప్రోగ్రామ్ అండి. చాలామంది ఏమనుకుంటారంటే బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ చేస్తే ఓన్లీ హోటల్స్ వరకే కన్ఫైన్ అవుతాం, హోటల్స్లోనే ఉద్యోగాలు వస్తాయి అనుకుంటారు. కాదండి, ఈ హోటల్ మేనేజ్మెంట్లో ఏంటంటే దెర్ ఇస్ లాట్ ఆఫ్ సబ్జెక్ట్ ఉంటుంది అనమాట. అంటే హోటల్ మేనేజ్మెంట్ సబ్జెక్ట్స్తో పాటు మేనేజ్మెంట్ సబ్జెక్ట్స్, ఇంజనీరింగ్ సంబంధించిన సబ్జెక్ట్స్, న్యూట్రిషన్ సంబంధించిన సబ్జెక్ట్స్, సైన్స్ సంబంధించిన సబ్జెక్ట్స్, లాకి సంబంధించిన సబ్జెక్ట్స్ ఇన్ని నేర్చుకుంటాం మూలంగా పిల్లలకి దీంతోపాటు మంచి కమ్యూనికేషన్, అంటే ఇంగ్లీష్ నేర్పిస్తారు, ఫ్రెంచ్ నేర్పిస్తారు, హిందీ నేర్పిస్తారు. ఇవన్నీ నేర్చుకుంటాం మూలంగా పిల్లలకి ఆ ఒక హోటల్స్నే కాకుండా మల్టీనేషనల్ కంపెనీస్, సాఫ్ట్వేర్ కంపెనీస్, ఎయిర్లైన్స్, క్రూజ్ లైన్స్, ఎయిర్పోర్ట్స్, ఇలా అనేకమైన రంగాల్లో, అంటే ఇది అది అని కాదండి, అన్ని రంగాల్లో కూడా ఉద్యోగాలు వచ్చే అవకాశాలు ఉన్నాయన్నమాట. సో ఆడపిల్లలకి చాలా బాగుంటుందండి. అంటే బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ అవ్వచ్చు, లేదా బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ, రెండు కోర్సులు ఏ కోర్స్ చేసినా చాలా బాగుంటుందండి. బట్ ఫస్ట్ స్టెప్లో తను నీట్ రావాలి, క్వాలిఫై అవ్వాలని కోరుకుంటున్నాను. రాని పక్షంలో మమ్మల్ని కాంటాక్ట్ చేయొచ్చు మేడం. మీరు కాంటాక్ట్ చేసి ఈ రెండు ప్రోగ్రామ్స్లో ఏ ప్రోగ్రామ్ చేసినా చాలా మంచి భవిష్యత్తు చూపిస్తామండి. రైట్ శ్రీకాంత్, నెక్స్ట్ కాల్ తీసుకుందాం. వంశీ కాల్ చేశారు. వంశీ గారు నమస్తే అండి. శ్రీకాంత్ గారితో మాట్లాడండి, మీ డౌట్ ఏంటో అడగండి. చెప్పండి వంశీ గారు. మేము ఇంటర్ బైపీసీ పూర్తి చేశాం. ఓకే అండి. బైపీసీ పూర్తి చేసిన తర్వాత నెక్స్ట్ ఏ కోర్స్ తీసుకోవాలో అర్థం కావట్లేదు సార్. ఓకేనండి. బైపీసీ కంప్లీట్ చేసిన వాళ్ళకి అదే ఇప్పుడే చెప్పాను కదా, విజయవాడ నుంచి లక్ష్మి గారు ఫోన్ చేసినప్పుడు కూడా రెండు ప్రోగ్రామ్స్, అంటే బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ కానీ లేకపోతే బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ కానీ, ఈ రెండు ప్రోగ్రామ్స్లో ఏ ప్రోగ్రామ్ అయినా తీసుకోవచ్చు. మీకుండే అంటే ప్రతి మనిషికి కూడా కొన్ని క్వాలిఫికేషన్స్ ఉంటాయండి. అంటే కొంచెం చాలా మంచి ఇన్పుట్స్ ఉంటాయి, కొంచెం మంచి తెలివితేటలు ఉంటాయి. ఆ తెలివితేటలు, ఆ ఇన్పుట్స్ దేనికి ఏ కోర్స్ చేస్తే బాగా ఉపయోగపడుద్ది అని చెప్పడానికి మా కౌన్సిలర్స్ కానీ మా డైరెక్టర్స్ కానీ ఉంటారు కాలేజీలో. మీరు హాలిడే రోజు, అంటే ఆదివారాలైనా సెలవు దినాలైనా మా కాలేజీకి రావచ్చు. 21 తారీఖు లోపు కనుక మీరు వస్తే కనుక వాళ్ళు కౌన్సిలింగ్ చేసి మీ ఇన్పుట్స్, మీకు ఎలా ఇంతకుముందు మీ హిస్టరీ ఏంటి, మీ ఎడ్యుకేషన్ హిస్టరీ ఏంటి, మీరు ఇంకా కమ్యూనికేషన్ స్కిల్స్ ఎలా ఉన్నాయి, మీ బాడీ లాంగ్వేజ్ ఎలా ఉంది, మీ పేరెంట్స్ హిస్టరీ ఎలా ఉంటుంది, మీ పేరెంట్స్ ఏది ఇంట్రెస్ట్, మిమ్మల్ని దేంతో సెటిల్ చేయాలనుకుంటున్నారు, మిమ్మల్ని ఎలా చూడాలనుకుంటున్నారు, అలాగే మీ పర్సనల్ ఇంట్రెస్ట్ ఎలా ఉంది, ఇవన్నీ చూసి మీకు ఒక కోర్స్ని ఆఫర్ చేయడం జరుగుతుంది. అంటే హోటల్ మేనేజ్మెంట్కి కొన్ని క్వాలిఫికేషన్స్ కావాలండి. అంటే ఒక సబ్జెక్ట్ క్వాలిఫికేషనే కాదు, అకాడమిక్ క్వాలిఫికేషనే కాదు,
కాదండి. అంటే ఒక పర్సనాలిటీలో ఒక క్వాలిఫికేషన్ అనమాట. అంటే హోటల్ మేనేజ్మెంట్కి సంబంధించి చాలా నమ్రతగా ఉండాలి, ఎప్పుడు స్మైలింగ్ ఫేస్తో ఉండాలి, బాగా కలుపుకోలతలంగా మాట్లాడాలి, అన్నిటికీ మించి చాలా పేషెన్స్ అంటే సహనం చాలా ఎక్కువ ఉండాలి. అలాంటి క్వాలిటీస్ ఉన్న వాళ్ళు హోటల్ మేనేజ్మెంట్ ఇండస్ట్రీలో చాలా సూట్ అవుతారు, చాలా బ్రహ్మాండంగా పనికొస్తారనమాట. అదే కనుక చాలా క్లెవర్గా అంటే క్విక్గా డిసిషన్స్ తీసుకునేటట్టు, చాలా అంటే రీసెర్చ్ మీద ఎక్కువగా ఇంట్రెస్ట్ ఉండేటట్టు, అంకెల మీద బాగా పట్టుండే వాళ్ళకి బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ తీసుకుంటే చాలా బాగుంటుంది అనమాట. వాళ్ళకు ఎందుకు అంటే వాళ్ళకి ఆ కోర్స్ చాలా బాగా సూట్ అవుతుంది. సో మీ యొక్క బ్యాక్గ్రౌండ్ చూస్తే కనుక మీకు ప్లస్సెస్ మీ అడ్వాంటేజ్ ఏంటో చూస్తే మేము ఒక కోర్సును మేము సజెస్ట్ చేయగలుగుతాం. ఈ రెండు కోర్సెస్లో ఏ కోర్స్ చేసినా 100% జాబ్ మాత్రం గ్యారంటీ ఇస్తాం. కాకపోతే ఒకటే ఒక చిన్న షరతు కాలేజీ వైపు నుంచి పెట్టేది ఏంటంటే మీరు కాలేజీకి 85% అటెండెన్స్ మాత్రం మెయింటైన్ చేయాలండి. మీరు 85% అటెండెన్స్ మెయింటైన్ చేసినప్పుడు మాత్రమే మీకు అన్ని ఇన్పుట్స్ మేము ఇవ్వగలుగుతాం, సబ్జెక్ట్ నాలెడ్జ్ ఇవ్వగలుగుతాం, ప్రాక్టికల్ నాలెడ్జ్ ఇవ్వగలుగుతాం, అలాగే మంచి ఎక్స్పీరియన్స్ ఎక్స్పోజర్ ఇవ్వగలుగుతాం, అలాగే ఫైనల్గా మీకు ప్లేస్మెంట్ కూడా 100% ఇవ్వగలుగుతాం. అది మాత్రం దృష్టిలో పెట్టుకోండి. బాగా కష్టపడే గుణం ఉండి 85% అటెండెన్స్ మెయింటైన్ చేస్తే మాత్రం మీరు ఇంకా వెనక చూసుకోవక్కర్లేదు, మీ భవిష్యత్తు బ్రహ్మాండంగా ఉంటుందండి. రెడ్ చికెన్ గారు తర్వాత దిలీప్ గారు కాల్ చేశారు. దిలీప్ గుడ్ ఈవినింగ్ అండి, మీ డౌట్ ఏంటో అడగండి. సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ చైర్మన్ శ్రీకాంత్ గారు ఉన్నారు. సార్ గుడ్ ఈవినింగ్. సార్ గుడ్ ఈవినింగ్ దిలీప్ గారు, చెప్పండి. సార్ మరి చెప్పండి. మా అమ్మాయి బైపీసీ తీసుకుంది ఇంటర్లో. ఓకే అండి. లాంగ్ టర్మ్ కూడా చేసింది సార్. ఓకే అండి. లాంగ్ టర్మ్ చేస్తే క్వాలిఫై అయింది కానీ సీటు కన్ఫర్మ్ రాలేదు, ఎంబీబీఎస్ సీటు. ఓకే అండి. దానివల్ల ఇప్పుడు నేను కొద్దిగా కన్ఫ్యూజ్ అయ్యాను సార్, దేంట్లో జాయిన్ చేపిస్తాం అమ్మాయి ఫ్యూచర్ కోసము. ఓకే అండి. సార్ ఇలాగా చాలా మంది తల్లిదండ్రులు అంటే మోర్ దెన్ 75% 80% తల్లిదండ్రులు కానీ పిల్లలు కానీ చాలా కన్ఫ్యూజన్లో ఉంటారు. ఎందుకంటే మెడిసిన్ సీట్స్ కొంచెం తక్కువ ఉంటుంది, కాంపిటీషన్ కొంచెం ఎక్కువ ఉంటుంది కాబట్టి అందరికీ రాకపోవచ్చు అండి సీటు మెడిసిన్లో. సో అలా అని చెప్పి నిరుత్సాహపడక్కర్లేదు. డాక్టర్ అయితేనే మనం సొసైటీలో బతకగలం, సొసైటీలో డబ్బులు మనం ఫైనాన్షియల్గా స్టేటస్ సంపాదించగలం అన్నది అసలు ఏమాత్రం మీరు అనుకోవక్కర్లేదండి. అంటే ఈక్వల్గా డాక్టర్ గారు డాక్టర్స్ అయితే అంటే ఎంబీబీఎస్ అయితే అంత ఈక్వల్ స్టేటస్ ఉంటుందో, ఫైనాన్షియల్ స్టేటస్ ఎలా ఉంటుందో, సొసైటీలో స్టేటస్ ఎలా పెరుగుతుందో అలాంటి కోర్సెస్ చాలా ఉన్నాయండి. ఫర్ ఎగ్జాంపుల్ మన దగ్గర ఉన్న కోర్సెస్ బీఎస్సీ హోటల్ మేనేజ్మెంట్ క్యాటరింగ్ టెక్నాలజీ కానీ బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ కానీ ఇలాంటి ఈ రెండు కోర్సెసే బాగుంటాయని నేను చెప్పట్లేదండి. దేర్ ఆర్ సో మెనీ అదర్ కోర్సెస్ ఇంకా బయట ఆర్గనైజేషన్స్లో, బట్ మనం ఆఫర్ చేస్తుంది అయితే ఈ రెండు కోర్సెస్ కాబట్టి మీరు కన్ఫ్యూజ్ అవ్వాల్సింది ఏం లేదండి. ఒకసారి పాపను తీసుకుని ఒక 1 అవర్ మన కాలేజీలో టైం స్పెండ్ చేసేటట్టు మీరు పాపను తీసుకుని వస్తే కనుక మీకు మీతోనూ మాట్లాడి పాపతోనూ మాట్లాడి ఏ కోర్సు బాగుంటుంది పాపకి అని చెప్పి మనం ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. ఏ కోర్స్ చేస్తే ఎలాంటి ఫ్యూచర్ ఉంటుంది, ఎలాంటి ఆర్గనైజేషన్స్లో తను సెటిల్ అవుద్ది, ఎలాంటి ఆర్గనైజేషన్లో తను ఉద్యోగం చేయగలుగుద్ది, ఎలా ఎంతెంత జీతాలు వస్తాయి, ఫైనాన్షియల్గా ఎలాంటి స్టేటస్లోకి వెళ్తుంది అని చెప్పి అంతా ఎక్స్ప్లెయిన్ చేయడం జరుగుద్ది. సో ఒకసారి మీరు వీలైతే కనుక కాలేజీకి రండి. హైదరాబాద్ అయితే కనుక ఆర్టీసీ క్రాస్ రోడ్స్ దగ్గర రామ్నగర్లో మన కాలేజ్ ఉంది, అదే విశాఖపట్నం అయితే కనుక ద్వారకానగర్ మెయిన్ రోడ్లో ఒక క్యాంపస్ ఉంది, అలాగే సాగర్ నగర్ బీచ్ రోడ్లో కూడా ఒక క్యాంపస్ ఉందండి. స్క్రీన్ మీద కనపడే ఫోన్ నెంబర్కి ఫోన్ చేసి అపాయింట్మెంట్ తీసుకుని మీరు రావచ్చండి. రైట్ శ్రీకాంత్ గారు. నెక్స్ట్ కాలర్ వంశీ కాల్ చేశారు. వంశీ గుడ్ ఈవినింగ్ అండి, మీ డౌట్ ఏంటో అడగండి. గుడ్ ఈవినింగ్ అండి. గుడ్ ఈవినింగ్ వంశీ గారు, చెప్పండి. అదే మా రిలేటివ్ అమ్మాయి అంటే మా వదినవారి అమ్మాయి ఇంటర్మీడియట్ బైపీసీ కంప్లీట్ అయిపోయింది. ఓకే అండి. యాక్చువల్లీ అంటే ఈ మామూలు ఫార్మా ఎంబీబీఎస్ లాంటి కోర్సెస్ ఉన్నాయి కదా. అవునండి. అవ్వండి, కొంచెం డిఫరెంట్ గా ఏమన్నా తీసుకుందామని చెప్పేసి ప్లాన్ చేస్తున్నారు. సో కొంచెం గైడెన్స్ కోసం నాకు అడిగారు. ఓకే అండి. నాకు తెలియలేదు ఏం ప్రదేశ్ చేయాలి కరెక్ట్ గా, అంటే నాకు ఫార్మా ఎంబీబీఎస్ డెంటల్ ఇలాంటివి కాకుండా వేరే తెలియదు. ఓకే అండి. అదేనండి, ఇప్పుడు ఆల్రెడీ ఇద్దరు కాలర్స్ ఫోన్ చేసి సేమ్ క్వశ్చన్ అడిగారండి. బైపీసీ చదివిన వాళ్ళకి మెడిసిన్లో కనుక సీట్ రాకపోతే ఏం ఆల్టర్నేట్ ఏంటని చెప్పి. నిజంగానే అంటే ఫార్మా అన్నది ఒక కోర్సు, అది కూడా చాలా మంచి కోర్సు అండి. నేను ఏ కోర్సు కాదనట్లేదు, బట్ స్టూడెంట్కి ఏది ఇంట్రెస్ట్, అంటే స్టూడెంట్ ఎక్కడ వర్క్ చేయాలనుకుంటున్నారు అన్నది మనం దృష్టిలో పెట్టుకోవాలి. అంటే స్టూడెంట్కి కొన్ని కోరికలు ఉంటాయండి, నేను పలానా ఆర్గనైజేషన్స్లో వర్క్ చేయాలి, పలానా ఇండస్ట్రీలో నేను సెటిల్ అవ్వాలి, పలానా అంటే ఈ ఏజ్ వచ్చే వాటికి ఈ జీతం ఉండాలి అని చెప్పి కొన్ని కొన్ని ఒక ఎస్టాబ్లిష్ చేసుకుంటూ ముందుకెళ్తారనమాట. అలాంటి వాటిల్లో మనం మాట్లాడి స్టూడెంట్తో మాట్లాడి స్టూడెంట్ కౌన్సిల్ చేసి కొంతమంది ఏమవుతారంటే మెడిసిన్లో సీట్ రాగానే కొంచెం డిప్రెషన్ లోన్ అవుతారు, ఇంకా మన ఫ్యూచర్ ఏం లేదనుకుంటారనమాట. సో వాళ్ళందరినీ కొంచెం కౌన్సిల్ చేయాల్సిన అవసరం ఉంది, కొంచెం జాగ్రత్తలు చెప్పి వాళ్ళ కాన్ఫిడెన్స్ బిల్డప్ చేయాల్సిన అవసరం ఉందండి. సో ఒకసారి పాపను కనుక మీరు వెంట పెట్టుకుని కాలేజీకి తీసుకొస్తే డైరెక్టర్ గారు హైదరాబాద్లో అయితే వాణి గారు, అదే విశాఖపట్నం అయితే ఆశా గారు ఉంటారు. వాళ్ళిద్దరితో మీరు ఎవరినైనా కలిసి మీరు మాట్లాడితే కనుక మీ కోర్సెస్ గురించి ఎక్స్ప్లెయిన్ చేస్తారు.
ఈ కోర్సెస్ చేయటం మూలంగా భవిష్యత్తు ఎలా ఉంటుంది? అంటే బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ చేస్తే వీళ్ళు ఫార్మసిటికల్ కంపెనీస్లో కూడా వర్క్ చేస్తారండి. ఇందాక మీరు ఫార్మా గురించి చెప్పారు కాబట్టి ఫార్మసిటికల్ కంపెనీస్లో వర్క్ చేస్తారు, చాలా పెద్ద పెద్ద కార్పొరేట్ ఆర్గనైజేషన్స్లో వర్క్ చేస్తారు, అలాగే హోటల్స్లో వర్క్ చేస్తారు, ఇలా అనేకమైన హాస్పిటల్స్లో వర్క్ చేస్తారు, ఇలా అనేకమైన ఆర్గనైజేషన్స్లో ఇలా అవకాశాలు ఉన్నాయండి. సో ఉద్యోగ అవకాశాలే కాదు, అసలు మనం సెకండ్ సెమిస్టర్ నుంచే ఇంటర్న్షిప్స్ కూడా అలాంటి ఆర్గనైజేషన్స్లో పెడతాం. పాపకు ఎక్కడ ఇంట్రెస్ట్ ఉంటే అక్కడ ఏ ఆర్గనైజేషన్స్లో చేయాలంటే ఆ ఆర్గనైజేషన్స్లో మనం పెట్టగలిగే సత్తా మన కాలేజ్కి ఉంది కాబట్టి మీరు ఇమీడియట్గా ఒక డిసిషన్ తీసుకుని కాలేజ్కి వస్తే చాలా బాగుంటుంది. ఎందుకంటే 21 డిసెంబర్ నుంచి క్లాసెస్ స్టార్ట్ అయిపోతాయండి. రైట్ సార్, తర్వాత కాలర్ శివయ్య కాల్ చేశారు. శివయ్య గారు నమస్తే అండి, మీ డౌట్ ఏంటో అడగండి. శివయ్య గారు నమస్తే అండి. సార్ సార్ నమస్తే సార్. మా పాప బీకామ్ కంప్లీట్ చేసింది సార్. ఓకే అండి. నెక్స్ట్ ఏ వెళ్ళాలి, ఏది చేసుకోవాలి, ఎలా దాని ముందు జీవితం నడవాలి? ఓకే. సామాన్యంగా బీకామ్ చేసిన పిల్లలు ఎంబీఏకి ఎక్కువగా కొంచెం ప్రిఫర్ చేస్తారండి. సో మన దగ్గర ఎంబీఏ జనరల్ ఎంబీఏ ఉంది, పాప బీకామ్ కంప్యూటర్స్ చేసింది కాబట్టి ఎంబీఏలో స్పెషలైజేషన్ కూడా ఐటీ స్పెషలైజేషన్తో హెచ్ఆర్ స్పెషలైజేషన్ కాంబినేషన్లో కానీ లేకపోతే మార్కెటింగ్ ఐటీ కానీ కాంబినేషన్స్లో చేస్తే చాలా బాగుంటుంది. కానీ ఇవన్నీ మనం మాట్లాడుకునే ముందు పాప ఇంట్రెస్ట్ ఏంటి, అసలు పాపకు ఏం చేద్దాం అనుకుంటుంది, పాప దేంటో ఏ ఇండస్ట్రీలో సెటిల్ అవ్వాలనుకుంటుంది అన్నది మనం చాలా ముఖ్యంగా గమనించాల్సిన అవసరం ఉంది. పాప స్ట్రెంగ్త్స్ కొన్ని ఉంటాయండి, అంటే పాపకి దేని మీద మక్కువ ఎక్కువ ఉంది, ఇష్టంతో పాటు తన యొక్క బలాలు ఏంటి అన్నది మనం దృష్టిలో పెట్టుకుని మనం ఆపర్చునిటీ తనకి ఇవ్వటం మంచిదండి. సో ఒకసారి మీరు కాలేజ్కి వస్తే పాపను తీసుకుని వచ్చినా లేదంటే స్క్రీన్ మీద కనపడే ఫోన్ నెంబర్కి ఫోన్ చేసి డైరెక్టర్ గారితో మాట్లాడినా మీకు ఇంకా పూర్తి వివరాలు చెప్పగలుగుతారు. పాపతో కూడా మాట్లాడించండి, పాపతో మాట్లాడితే కనుక ఇంకా పాపకి ఎలాంటి ఆలోచనలు ఉన్నాయి, భవిష్యత్తులో ఎక్కడ సెటిల్ అవ్వాలనుకుంటుంది, ఎలాంటి ఇండస్ట్రీలో సెటిల్ అవ్వాలనుకుంటుంది తెలుసుకుంటే మనం ఆ వైపు మనం గైడ్ చేయగలుగుతామండి. రైట్, థ్యాంక్ యూ శ్రీకాంత్ గారు. సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ ఆఫర్ చేసిన కోర్సెస్, అలాగే ఆ కోర్స్ చేస్తే ఎట్లాంటి కెరీర్ ఉంటుందో స్టూడెంట్స్కి చాలా చక్కగా వివరించారు. థ్యాంక్ యూ వెరీ మచ్ సార్. థ్యాంక్ యూ అండి. సో ఇది వాళ్ళ దిక్సూచి. మరో అంశం